1번 20대 소년 연기입니다. 고무고무 공간! 으악! 헛소리 마. 바다에서 혼자 살아갈 수 있는 녀석은 이 세상에 아무도 없어. 나는 해적왕이 될 사나이다. 지금도 엄청난 모험들이 우리를 기다리고 있는데 지름길로 가면 재미없잖아. 자, 얘들아, 새로운 모험을 향해 출항이다. 2번 20대 중반 남성 연기입니다. 드디어 찾았군. 네 놈이지? 감히 내 검을 훔쳐간 녀석이. 무기 수집가라도 되나? 그렇게 모아서 뭐 하려는 거지? 안 그래도 마침 무기가 많이 필요한 상황이었거든. 아주 잘 만났군. 네가 수집한 그 무기들 내가 다 접수해주마! 이거 착각하게 해서 미안하군 그래. 난 말이지 해적이거든. 삼두류, 연옥, 도깨비 참수! 3번 20대 중반 남성 연기입니다. 뭐 아무튼 배는 나중에 생각하기로 하고 결전의 날은 언젠데? 이제 알았어. 놈들이 술 마시고 취해서 고주망태가 돼 있을 때 전부 쓸어버리고 대장놈의 목을 치겠다 이거군. 그런데 내 멋진 활약을 보면 오키쿠양 나한테 홀라당 반할지 몰라. 여자만 밝히는 무사보다 야 유부남 주제에 왜 인기 있고 난리야. 부럽게 시리. 오키쿠양 나한테도 좀 다정하게 대해주라. 4번 20대 중반 남성 연기입니다. 야 루피, 아까 봤냐? 그 자식 내 무서운 박력에 쫄아서 주랭랑을 치더라니까. 그래서 오늘은 특별히 봐주기로 했어. 죽으면 안 돼, 루피. 우리의 모험을 겨우 이딴 곳에서 끝낼 순 없어. 그럴 순 없어. 절대로. 루피, 너는 반드시 해적왕이 될 사나이니까. 5번 20대 인간 연기입니다. 마도서만 받으면 그땐 나도 멋지게 마법을 쓸 수 있겠구나 싶었는데 설마 마도서를 못 받을 줄이야. 그래도 난 절대 포기 안 해. 운명대 이놈. 그런다고 내가 겁먹을 줄 알아? 1년이 걸리든 10년이 걸리든 100년이 걸리든 난 마도서를 받을 때까지 죽도록 노력할 거야. 반드시 마법제가 돼서 가난한 사람이든 고아든 누구든 대단한 사람이 될 수 있다는 걸 직접 증명할 거야. 알았냐? 그때까지 기다려, 윤호! 6번 20대 중반 남성 연기입니다. 알았다. 찾는 걸 도와주지. 몇 번씩 말하게 하지 마라. 너희 집은 어느 쪽이지? 가자. 집 반대 방향으로 간 건 눈속임이다. 그 개는 지금 널 놀리고 있는 거다. 그리고 집에 먼저 돌아갔겠지. 개는 원래 그런 동물이야. 개의 후각은 인간의 약 1억 배. 길을 헤매고 다닐 리가 없어. 지금쯤 집에 돌아가서 낮잠이라도 자고 있을 거다. 7번 40대 중반 남성 연기입니다. 그럴 수가. 주인님의 할아버지도 늘 게으름만 피우고 뺀질뺀질 놀궁리만 했습니다. 하지만 이게 하고 싶다든가 저런 사람이 되고 싶다든가
어린아이답게 꿈과 희망으로 가득 차 있으셨죠. 하지만 현대에는 편리한 것들이 너무 많아서 저 같은 마법사는 옆에 있어봤자 아무 도움도 안 되는 것 같군요. 50년이란 세월이 이리도 잔혹할 줄 몰랐습니다. 전 이제 8번 30대 중반 남성 연기입니다. 인간이 가진 개성인자를 소멸시켜서 그들을 다시 정상으로 되돌리는 힘이야. 개성으로 이루어진 이 세계를, 그 섭리를 파괴할 만한 힘이 바로 에리다. 에리의 가치도 모르는 너 같은 애송이가 이용할 수 있는 물건이 아니야! 이놈 저놈 누구랄 것도 없이 큰 그림을 보려고 하지 않아. 내가 무너뜨릴 건 바로 이 세계의 구조 그 자체다! 눈앞에 있는 작은 정의에 집착하고 감정론만 내세우면서 히어로 행세나 하는 주제에 나를 방해하지 마!